মাজারত ন যাইবা, চাইরদিন্না ন গরিবা, চালিশা ন গরিবা, এই জুলুসত ন যাইবা, মক্কা যাইবা, মদিনা ন যাইবা, মাজারে টাজারে ঢাকা বাগা ন যাইবা, ওরস ন গরিবা, মিলাদুন্নবী হারাম, জায়েজ নাই, চাইরদিন্না নাই, চালিশা নাই, জানাজার ফরে মুনাজাত নাই, ফরজ নামাজর ফরে মুনাজাত নাই। হনো ভুল অইয়ে না? বুঝাই দি ফেলাইল দে। চাইরদিন্না বেদাত, চালিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, শুধু বেদাতর কন্ট্রাক্টর ইতে। চাইরদিন্না বেদাত, চালিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত। এনে বেদাত হইয়ে দে আঁর ফুতের ফুতে। এহন ওয়াবি মাদ্রাসাত এক ডেকচি বিরিয়ানি ভাত তোঁয়ার বাফে চাইরদিন্না দিয়েও চাই, ভাত হাইয়ে হাইয়ে ডেকচি দোগালা দিয়ে দে। হাই ফেলাই দে। হনো ভুল হইয়ুম নে? আঁরা সুন্নি অলর ভাত হাই হাই এই বাতেল অল গেঁডি এত্তর গরি গিয়ে দে। চাইরদিন্না বেদাত, চালিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন্নবী বেদাত। আমারে মা, মা, মা। শেষ পর্যায়ে সুন্নি অলর মাহফিলত ঢুকি গিয়ে গইয়া। শুধু বিরিয়ানি ভাতর লাই। ওদিন হাটহাজারী এক্কান মাহফিলত গেই। গেই দে দেইদ্দে উগ্গা চেয়ারত বইয়েরে দেইদ্দে এইল্লা অই লইয়ে। মানুষ বিয়াক ভাত ফাইয়ে গেইয়ে গই। ইতে তো মাদ্রাসাত্তুন আইস্যে দে। ইতে তো ভাত গলার দে হনে জানে। আঁই হইদ্দে মাহফিলত হত আল্লার অলি আইয়্যে। মাতাই চাআছো না। উইতে হদ্দে হুজুর, হদ্দে উঁ, উঁ মানি এত্তে গাল ফুরাই লাইক্যে। উন সাপ্লাই দি ফেলার দে, কারণ মাদ্রাসাত তো ইতে রাত উদ্দা উঁইয়েরে চাইবো। তুই হডে গেইয়স? এই ইয়াল্লাই, হুজুর, আহা, আঁই বুঝি দে এন্ডে ভিতরে মোরাকাবাত বইস্যে বুলি। দে দে ন ভাই, ভাত গলার দে। আঁরাত্তুন হাই গেঁডিরে এত্তর গরি মাইকে রাইত কত্তর হইলছ। বিরিয়ানি চাইরদিন্না বেদাত, চালিশা বেদাত। ওরস হারাম অইলে ছঅল ইবা কেন হালাল অইলো? দুব্বা ইবা কেন হালাল অইলো? গরু লই গেলি গই দে, তুই এত্তর উগ্গা মাথাত ফেরুয়া ফিন্দি, এদ্দুর লাম্বা এদুয়া দাড়ি রাখিয়েরে যে, মাজারত্তুন গরুগ্গা যে লই গেলি গই, মাথাত গরি টইনগুন লই গেলি গই, এগুন কেনে জায়েজ গরি ফেলালি তুই? হারাম অইলে বেয়াগ্গুন হারাম ন অইবো না? ওরসর ভাত হারাম অই গিয়ে গই, গরু চুরি লই গিয়ে দে, ইবা কেনে হালাল অই গেল গই? ইবা হাইয়েরে, হারাম হাইয়েরে ফোয়া জনম দিয়িস দে ইবা শুদ্ধ না অশুদ্ধ? গাইল্লি নে? দেখাই দি দি। আল্লায় আমল গরিবার তৌফিক দঅক। টঙ্গির ভঙ্গি বুঝা বড় দায়, এঁডে বলে কুটি কুটি নেকি উজান ভাই। টঙ্গির ভঙ্গি বুঝা বড় দায়, এঁডে বলে কুটি কুটি নেকি কি ভাই? এঁডে উজান বাদ দে না। যেদুয়া মানুষ যাইয়েরে মুতিল তুরক নদীত, উগ্গা মাছ আছে না? বেক মুতর বাসে মরি গেইয়ে গই। এসব হঅর নি। শেষ পর্যায়ে গ্রুপ অইতে অইতে তারা দুই গ্রুপ অইয়্যে। উগ্গা সাদ গ্রুপ, উগ্গা জোবাইর গ্রুপ। মারপিট গইত্তো যাইয়েরে প্রায় চাইরজন মানুষ কি অইয়্যে? শত শত মানুষ মেডিকেলত ফোঁইছ্যে। তইলে আইজো চেয়ারত ন ফোঁছে, ইয়ার আগদি যুদ্ধ শুরু অই গেইয়ে গই। ঠিক না? তইলে এগুন এক্কান জাগাল্লাই যুদি এইল্লা যুদ্ধ গরি, দাড়ি টুপি রাখি, মইসদে মইসদে গাট্টি আনি আনি, এত অতর গাট্টি আনি আনি, আঁরারে দিনর হতা বুঝার, হডে মইসদত ইসলাহ গরের, আঁরারে। কি গরের দে? ইসলাহ, মানি ভালা অইবাল্লাই, মোমেন অইবাল্লাই, গাট্টি বই বই, গাট্টি অল অল মইসদত আইয়ের না? আইয়েরে দিনর হতা হর, এইল্লা দিনর হতা হঅদে মানুষ, টঙ্গীত তুরাগর ফারর মইধ্যে উগ্গুয়ারে উগ্গুয়া বাইর গেইয়েরে কি গরি দে? মারি ফেলাই দে। তই এগুনত্তুন ইসলাম নিরাপদ থাইবো না? এই যে হঅন নি? কুমিল্লাত্তুন আইয়ের দে চট্টগ্রামত তবলিগ গরিবাল্লাই। লেলের ফোঁদাত গরি আইয়ের দে গাট্টির লগে বাজাইয়েরে দে 20 টিক্কা বদনা ইবো লাগাইন্যে। হ টিক্কা? তো একজনে ফুছার লদ্দে চিটাঙর লাইম্মার, "কাকু, এইডা কি?" হদ্দে, "এইডা বদনা।" তো চট্টগ্রাম আপনি কোত্তে আইছেন? হদ্দে, "কুমিল্লাত্তে আইতেছি।" তো বদনা চট্টগ্রামত কি বদনার উফর খোদার গজব ফইজ্যে নি? হদ্দে না বাবা, যেখানে লামি সেখানে ধরি যা। তে তার ঢুইক্যা এইল্যা অলস গৌররে হনে আইস্তো হইয়্যে কুমিল্লাত্তুন এডে তবলিগ গইত্তো? তইলে এডে গোডা ইতে মসজিদত তাইলে তো শুধু এডে মুতিবো দে না। গোডা মসজিদান উদ্দা শেষ গরি দিবো। যত চোর, ডাকাইত, মার্ডার কেসর আসামি, চিটিং, বাটপার বিয়াগ্গুন লই গেইয়্যে দে তবলিগত। এন ভাবে দাড়ি রাইক্যে দে পুলিশে ফইয্যন্ত তোয়াই ন ফা মতো। ডিবি পুলিশে ফইয্যন্ত ধরি টানি ন ফারে মতো। বিয়াগ্গুন গলে গেইয়্যে দে তবলিগত। কেরে গাইল দিই নে? কিন্তু দেখাই দিই দে। সময় যিবা বর্তমান চলের বড় কঠিন। এডে ওয়াজ গরন মানি মঅতরে হাঁসা গরি ফেলন। এইল্যা এক্কান টাইম চলের। এহন বর্তমান ওয়াজ গরন মানি মঅতরে কি গরি ফেলন? হাঁসা আনি ফেলন। কারণ এইল্যা এক্কান অবস্থা বর্তমান দেশর উদ্দি চলের। আল হক্কু মুররুন। তবুও তিতা অইলেও হজম গরিবেন, অইসই ন গরিবেন। আল্লায় আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দঅক। যারা আইস্যন, মা বইন অলে হান লাগাইয়েরে উনন, হতাবাত্তারা ন হইয়ন, দরকার আছে। কারণ সুন্নিয়ত কিয়ামত ফইয্যন্ত জিন্দা। হঅ না, সুন্নিয়ত কিয়ামত ফইয্যন্ত না ভুল আছে? হম থাকক, হমর মইধ্যে গম। হঅ। সুন্নি হম অক, তো হমর মইধ্যে গম। আঁই ফেসবুকত হালিয়া দেই দে, হদ্দে এক মাহফিলত 20 কুটি মানুষ অইয়্যে, আঁই হই দে 3 কুটি কবরস্থানত্তুন তুইল্যে দে এরি। এক মাহফিলত ফেসবুকত দেই দে 20 কুটি বলে মানুষ অইয়্যে, এডে 16 কুটি মিলাইতে আঁতুড়িত্তুন উদ্দা ভাগ লওয়া ফরিবো। তইলে আর 3 কুটি হত্তুন তুইল্যে? কবরত্তুন। মিছা কথার মোটামুটি উগ্গা ফ্যাক্টরি অই গিয়ে গই। তই আল্লাহ এগুন হেদায়েত গরক তারারে। তইলে সুন্নি অল লুভি ন। মানুষ বেশ দেখিয়েরে ফঅল অই ন যাইয়ো। কারবালার জমিনত এজিদ বাহিনী আছিল দে 22,000, আর আওলাদে রসুল, আশেকে রসুল আছিল দে 72 জন। এই যে হঅন নি? আওলাদে রসুল, আশেকে রসুল আছিল দে, আর এজিদ বাহিনী আছিল দে, হিন্দুও ন, বৌদ্ধ ন, খ্রিস্টান ন, বেগ্গুন মুসলমান, কিন্তু এজিদি। দাড়ি, টুপি, ফাগড়ি, ফেরগুয়া অভাব ন আছিল। এডে 22,000 এজিদ বাহিনীর মইধ্যে 3,000 মুফতি আছিল, 7,000 হাফেজ সাব আছিল। হঅ না, 3,000 কি আছিল? 7,000 কি আছিল? হনো কেউ ইমানদার হইত ফারিবা না? এই যে হঅন নি? তো বউত জনে হদ্দে জাহাঙ্গীর হুজুরে গাইল দে, এডিয়ে গাইল দিই দে, দেখাই দিই দে, দেখাই দিই দে। কেউ যুদি এজিদ বাহিনীরে ইমানদার হইয়্যে, ইতার ইমান অই গেইয়্যে গই। সোজা দলিল। কেউ যুদি এজিদ বাহিনী ইমাম হোসাইন আওলাদে রসুলরে চাই চাই, চোগে চাই চাই জবাই গরি দিয়ে দে দাড়ি টুপি রাখি, এইল্যা মানুষরে কেউ যুদি ইমানদার হয়, ইতার ইমান উদ্দো। ইয়ান সোজা দলিল। মানুষ বেশি অনর নাম ইমানদারর মাহফিল মনে ন গরিবো। ওই ভারতর চঅ গই, যেদিন গুসুল আইবো গঙ্গার জল, এদিন কুটি কুটি মানুষ কি রে দেডে গুসুল গরে দে, এগুন কি ইমানদার না? এই যে হঅন নি? তই সুন্নি অল লুভি ন, সুন্নি অল আশেকে রসুল। অনরা বুড়া মানুষ, অনরা মোবাইল চ্যাপ্টা ইবে, স্ক্রিন টাচ ইবে হম ঘাঁডো, ফোয়াছা ঘাঁডো দেরি। কিছুদিন আগে বায়তুল মোকাররমত ঢাকা, হঅ না, ঢাকা বায়তুল মোকাররমত মিম্বর ইয়ান দঅল গরিবেল্লাই, মিম্বর ইয়ান কি গরিবেল্লাই? ঢাকা বায়তুল মোকাররমত মিম্বর ইয়ান দঅল গরিবেল্লাই সুন্নি ন, উগ্গা দল অইলদে ওয়াবি, উগ্গা অইলদে আহলে হাদিস, লা-মাযহাবি। ইতারা দুনুজন মিম্বরর চেয়ার দঅল গরিবেল্লাই মুসল্লির ভিতর মাইরফিট লাগাই দিয়ে দে, একজনরে একজনে জোতা মাইরগে দে, ঠিক নে? এহন মিছা কথা কই নে? কি মারিল দে? জোতায় কভার ন দে, জোতার বাক্স দো। এডে হনো সুন্নি আছিল নে? তইলে উগ্গা অইলদে ওয়াবি আর উগ্গা অইলদে লা-মাযহাবি, দুই দল। বাজি গেইয়ে দে হডে, বায়তুল মুকাররমত। কি দল গইত্তো? ও মিম্বর ইয়ান, মলই, মইসর দল গরের দেরি। অথচ উজুর অলত্তুন আজীবন অনরা ওয়াজত উনি আইস্যো দে। মসজিদত এক্কান, মসজিদত এক্কান দুনিয়াবি হতা হইলে কবুল অই দিলে 40 বছরর নেকি বরবাদ অই যাইবো। হঅ না, 40 বছরর নেকি কি অই যাইবো? এইল্লা আল্লার ঘরত কি মারেদ্দে? জুতা মারেদ্দে। তে এগুনরে ইমানদার হইবার হনো সুযোগ আছে না? আইজো চেয়ারত ন বইয়ে, ন বইয়ে দে এই অবস্থা চলে, বইলে হন অবস্থা অইবো? এ গাইল দিই নে? ইয়ান দেখাই দিই দে। 3 নম্বর হতা। টঙ্গীর ভঙ্গি বুঝা বড় দায়, এডে বলে কুটি কুটি নেকি উজান ভাই। বুঝছো? টঙ্গীর ভঙ্গি বুঝা বড় দায়, এডে বলে কুটি কুটি নেকি কি ভাই? এডে উজান বাদ দে না। যেদুয়া মানুষ যাইয়েরে মুতিল তুরক নদীত, উগ্গা মাছ আছে না? বেক মুতর বাসে মরি গেইয়ে গই। এসব হঅর নি। শেষ পর্যায়ে গ্রুপ অইতে অইতে তারা দুই গ্রুপ অইয়ে। উগ্গা সাদ গ্রুপ, উগ্গা জোবাইর গ্রুপ। মারপিট গইত্তো যাইয়েরে প্রায় চাইরজন মানুষ কি অইয়ে? শত শত মানুষ মেডিকেলত ফোঁইচ্ছে। তইলে আইজো চেয়ারত ন ফোঁছে, ইয়ার আগদি যুদ্ধ শুরু অই গেইয়ে গই। ঠিক নে? তইলে এগুন এক্কান জাগাল্লাই যুদি এইল্লা যুদ্ধ গরি, দাড়ি টুপি লাকি, মইসদে মইসদে গাট্টি আনি আনি, এত অতর গাট্টি আনি আনি, আঁরারে দিনর হতা বুঝার, হডে মইসদত ইসলাহ গরের, আঁরারে। কি গরেদ্দে? ইসলাহ, মানি ভালা অইবাল্লাই, মোমেন অইবাল্লাই, গাট্টি বই বই, গাট্টি অল অল মইসদত আইয়ের না? আইয়েরে দিনর হতা হর, এইল্লা দিনর হতা হঅদে মানুষ, টঙ্গীত তুরাকের ফারর মইধ্যে উগ্গুয়ারে উগ্গুয়া বাইর গেইয়েরে কির কি দে? মারি ফেলাই দে। তই এগুনত্তুন ইসলাম নিরাপদ থাইবো না? এই যে হঅন নি? কুমিল্লাত্তুন আইয়েদ্দে চট্টগ্রামত তবলিগ গরিবাল্লাই। লেলের ফোঁদাত গরি আইয়েদ্দে গাট্টির লগে বাজাইয়েরে দে 20 টিক্কা বদনা ইবো লাগাইন্নে। হডে কি? তো একজনে ফুছার লদ্দে চিটাঙর লাইম্মার, "কাকু, এইডা কি?" হদ্দে, "এইডা বদনা।" তো চট্টগ্রাম আপনি কোত্তে আইছেন? হদ্দে, "কুমিল্লাত্তে আইতেছি।" তো বদনা, চট্টগ্রামত কি বদনার উপর খোদার গজব পইচ্ছে নি? হদ্দে, "না বাবা, যেখানে লামি সেখানে ধরি যা।" তো তার ঢুইক্কে অলস গৌররে হনে আইস্তো হইয়ে কুমিল্লাত্তুন এডে তবলিগ গইত্তো? তইলে এডে গোডাইতে মইসদত আইলে তো শুধু এডে মুতিবো দে না। গোডা মইসদতান দে শেষ গরি দিবো। যত চোর, ডাকাইত, মার্ডার কেসর আসামি, চিটিং, বাটপার, বিয়াগ্গুন লই গেইয়ে দে তবলিগত। এন ভাবে দাড়ি লাইক্কে দে পুলিশে ফইজ্জন্ত তুয়াই ন ফা মতো। ডিবি পুলিশে ফইজ্জন্ত ধরি টানি ন ফারে মতো। বিয়াগ্গুন গলে গেইয়ে দে তবলিগত। কিয়রে গাইল দিই নে? ইয়ান দেখাই দিই দে। ইতারাত্তে লাজ নাই গাইল দির ফান। হনোবা গাইল দি দিলে হবর ফাই গেই না? আইয়ন। দেখাই দিই দে। কিছুদিন আগে মোবাইলর মইধ্যে দেখা যাদ্দে, হদুয়া সুন্দর সুন্দর ফোয়া, গালত নয়া নয়া দাড়ি উদ্বোধন অইয়্যে, রসুলর দরুদ শরীফরে আঁর নবীর সালামরে লই মস্কারি গরেদ্দে। ঠিক না? রসুলে পাকর দরুদ শরীফ এবং আঁর নবীর সালামরে কি গরেদ্দে? মস্কারি গরেদ্দে। তা আল্লার দলিলে কি হইয়্যে? عتل بعد ذلك زنيم। যে আঁর রসুলর ইজ্জত লই, সম্মান লইয়েরে যুদি কেউ যুদি মস্কারি গরে, আল্লায় হদ্দে ইতার জন্মর সমস্যা আছে। হনে হইয়্যে দে? আঁই ন। আল্লায় হইয়্যে দে, যে আঁর রসুলর শানর উদ্দি, আঁর রসুলর ইজ্জতর উদ্দি আঘাত গরে, ইতার জন্মর মইধ্যে কি আছে? عتل بعد ذلك زنيم। মারহাবা। গাইল দিই নে? দেখাই দিই দে। খুব কঠিন এক্কান সময়। আল্লায় আঁরারে এগুনরে বুঝিবার তৌফিক দঅক। এক্কান বড় গরি হঅ না। তোঁয়াত্তু ওয়াজ লাইগতো ন, ইমান তাজা গরো। নামাজ ফইত্তে ফইত্তে ঠিলা দিয়ে, ঠিলা ফেলাই ফেলাইয়ে। 6 লক্ষ বছর, 6 কোটি বছর নামাজ ফরি গিয়ে ইবার নাম শতান। 6 সেকেন্ডত ইমান গেইয়ে গই দে। 6 কোটি বছরর নমাজর ইমান গেল গই দে 6 সেকেন্ডত। হ সেকেন্ডত? ইবা হন, আদম আলাইহিস সালাম, হ্যাঁ? আর এক্কানা সামনে আইস তো, মানুষ তো হত্তুন আই ফিলে বগি গিয়ে গই। আঁর বইন অলে ছারি দি। খুশি লাগের। আল্লায় অনরারে এক্কানা সামনে আইবার তৌফিক দোক। আমিন যেত্তে কইয়্যি লড়ো না। আমিন ইবা লড়িবাল্লা কই দে ফেরেস্তা লেখের তো। এক্কানা হরকতে বরকত, লইল্লে গুনা মাফ অয়। দরুদ শরীফ ফড়ি গরম গরি দঅ, মদিনার রসুলর দরবারত যেন খবর অই যায় গই। সালাতুন ইয়া। চা কি খুজি হা ফরে না দেয়া ফরে? না ফেলাস ইবা ফ্রিজত গলাইয়স? আচ্ছা, কেউ খিয়াল গরো, আঁর মিক্কা খিয়াল গরো, উন দরকারি বিষয়। তইলে নমাজর নাম ইমান ন, নমাজ ইবা আমল। এই যে হন নে? নমাজ, রোজা, হজ, জকাত, মিসওয়াক গরন, দান গরন, সদকাত গরন, হজ গরন, এগুন ইমান ন, এগুন কি? ইমান কি? ইমান অইলদে জানত্তুন দয়াল নবীরে ভালোবাসনর নাম ইমান। জানত্তুন দয়াল নবীরে ভালোবাসনর নাম, ন মাতর কা, বড় গরি হ। জানত্তুন দয়াল নবীরে ভালোবাসনর নাম ইমান। দাড়ি টুপির নাম ইমান? আঁত্তুন ফরিষ্কার দাড়ি ভারতত আছে। এই যে হন নি? আঁরাত্তুনও বউত ফরিষ্কার দাড়ি হডে? শিখ অলত্তে নাই? ইমানদার না? ফাগড়ি আঁত্তুনও বড় স্ট্যান্ডার্ড গরি বাইন্দে দে নরেন্দ্র মোদী। এই যে হ। ভুলর ফাল্লা। আহা। ইয়াল্লাই দাড়ি টুপির নাম ইমানদার ন, গাঁট্টির নাম ইমানদার ন। ইমানদার অইলদে জানত্তুন দয়াল নবীরে ভালোবাসনর নাম। বড় গরি হ সুবহানাল্লাহ। কিছুদিন আগে 10 দিনর মইধ্যে 69গো মাজার ভাঙি ফেলাইয়্যে, আঁরার হিসাবে। 69গো মাজার এজিদ বাহিনী কি গরি দিয়্যে? ফোয়াইবা কিছু হইতো চান না? আপাতত হলুদ কার্ড এক্কান দি, আর এক্কানর বদলাত তুই বুঝি লবি। আর ন মাতিস, আঁর মিক্কা চা, উইতে যাই যে কি খিয়াল ন গরে। তোরার জ্বালা আঁর আসল যার গই ওডা, ন মাতিস। তইলে আইয়্যন। 10 দিনে 69গো মাজার কি গইর্গে? ইসলাম গাট্টি অলা ন আনে। ইসলাম গাট্টি অলা অলা ন আনে। ইসলাম আইন্যে দে আল্লার অলি অলে। কে বড় গরি সুবহানাল্লাহ হন। ইন্দি বাত্তি জ্বলার দিবে বন্ধ গরি দঅ, ইবা চোগত ফরের। হ্যাঁ, ওই। ইসলাম গাট্টি অলা অলে, তবলিগে ন আনে। ইসলাম আইন্যে দে হনে? গাছতলে, বাঁশতলে বই বই শাহজালাল, শাহপরান, 360 অলি, এই দেশত ইসলাম দেখাইয়্যে দে আল্লার। আঁরা শ্লোকে হদ্দে, প্রবাদে হদ্দে, এ বাংলাদেশ অইলদে অলি আল্লার দেশ। বাংলার দেশ অইলদে না গাট্টি অলা? এসে হন নি? অলি আল্লার দেশ। 69গো মাজার কি গরি দিয়্যে? ভাঁঙি দিয়্যে। চিটাঙর ন ভাঙে, চিটাঙে শত শত মানুষ আশেকে রসুল, সুন্নি। এডে ভাঙিলে তো কারবালা আরো গইতো। আর যেত্তুন বার অইয়্যে, এত্তুন আবার সাপ্লাই দি ফেলিতো। এদ্দুর বিশ্বাস আশেক অলত্তে আছে। কিয়রে গাইল দিই নে? এলা গোস্সা ন অইয়্যো, হতা হই দিম, হজম গরো। 69গো মাজার এজিদ অলে ভাঁঙি দিয়্যে। ভাঙিল কে? যুক্তি বড় সুন্দর। হদ্দে মাজারত বই গাঁজা হাদ্দে ভাঙি দে, মাজারত বই মদ হাদ্দে ভাঙি দে, মাজারত বই নাচেদ্দে ভাঙি দে। যুক্তি। মদ হার, গাঁজা হার, শরাব হাদ্দে, নাচেদ্দে, ইয়াল্লাই মাজার কির গি দে। অ বেয়াহল, আচ্ছা বেয়াহল। ইয়ে গাইল দিদ্দে ন, উনাই দিদ্দে। অ বেয়াক্কল, আচ্ছা বেয়াক্কল। মাথাত উকুন অইয়্যে, মাথা বাইরগাই ভাঁই ফেলাইবা, না উকুনর ওষুধ দিবা? মাথাত যেহেতু উকুনর ওষুধ দিবা, নইলে মাথার চুলরে কি গরি দিবা? কি অইয়্যে দে? নাকর আগাত উগ্গুয়া মাছি বইস্যে, নাক হাডি ফেলাইবা না মাছি ইবা দুঁরাই দিবা? মসজিদর মইধ্যে কুত্তায় ফেশাব গরি দিয়ে মসজিদত ঢুকিয়েরে, মসজিদ ভাঁঙি ফেলাইবা না ধুই ফেলাইবা? রাতিয়া ঘুম যাইবার লাই মশারি টাঁগাই, মশারিত মশা গলি গেইয়্যে, মশারি জ্বালাই দিবা না মশা মারিবা? তো তুই মশা না মারিবি, মাছি না দুঁরাবি, কুত্তায় ফেশাব গরি মসজিদত ধুইয়া না ফেলাবি, মাথাত উকুন অইয়্যে মাথা আঁচাইয়া না, চুল আঁচাইয়া না দিবি। তোরে মাজার ভাঁঙতো কইয়্যে হনে? যে মদ খার, শরাব খার ইবারে ঝাঁড়া দি বাইরগাই আগাছা ফরিষ্কার গরি গোছা ইবা ঠিক রাখন নান তারার দরকার ন আছিল না? কিরকম অসুবিধা অর না? যে জাগাত মাজার ভাঁঙা গেইয়্যে, জাগাগুনত সুন্নি আছে দে, দরবারি মানুষ আছে দে 20 জন। এই যে 80 জন আছে দে জাহান্নামি, হ। 20 জন আছে দে দরবারি মানুষ, আশেকে রসুল। আর 80 জন আছে দে, হ না, জাহান্নামি। ইয়াল্লাই জাগাগুনত মাজার ভাঁঙিত গিয়ে দে। ও চিটাঙত অইলে তার মার বিয়া আরেকবার অইতো। ঠিক না? আর রেকর্ড গরন না? এগুন ফাড়ে ফাড়ে ছাড়িবি দে, আঁর ফুতাইনর হানত যেন ফদা না দি গলা মতো। ইয়ারে কিয়র গাইল দি নে? দেহাই দি দি। আল্লাহ আঁরারে কবুল গরক। আগাছাউন ফরিষ্কার গরি ফেলিলে গোছা ঠিক অই ন যাইবো? হ্যাঁ। আজিয়া অনরারে দেখি বেশি খুশি লাগের। আশেক অল ন ফাইলে হতা ন বার অয়। তাই সুন্নি অল হক, বাতেল অল ঠক। সুন্নি অল, বাতেল অল ঠক, জাহান্নামি। আঁরার হনো সুন্নিয়ে মন্দির ফাআরা দিতো ন যায়। কিন্তু এজিদ বাহিনী অল মন্দির ফাআরা দের দে ন গিতো ফরের। এই যে হন নি? তইলে আঁর রসুলর ভবিষ্যৎবাণী মিলি গেইয়ে গই। কিয়ামতর পূর্বাক্ষণে আঁর হদুয়া মুসলমান যাইয়েরে হিন্দু অলর লই যাই মিলি যাইবো গই, বেধর্মীর লই মিলি যাইবো গই। من تشبه بقوم فهو منهم। হদে যার লই যার সম্পর্ক, কিয়ামতর দিন তার লই তার হাশর। ঠিক না? ইয়াল্লাই আঁরারে মাজার পূজারি ডাইকতে ডাইকতে আল্লায় তারারে মণ্ডপ পূজারি বানাইয়্যে। এই যে হন নি? ঠিক না? তইলে ভাই অল, এই যে আগাছা হদুয়া বর্তমানে দিন ধর্মরে শেষ গরি দিল, চোক্কান খোলালা হ, ওয়াজ বড় কঠিন। আঁরার ডিক্যা হতাগুন বেয়াগ্গুনে হইতো ন। মিডে মিডে ওয়াজ গরি গরি যাইবো গই দে। ওয়াজ এগুন গইত্তো ন। উন ওয়াজ হদুয়া গরিবো দে ধরি মাছ নাচুই ফানি। ধরি মাছ এইল্লা ওয়াজ গরি গরি যাইবো গই দে, যেন ওয়াবিও ভালা হয়, সুন্নি অলে গম হয়। এইল্লা হই হই বউত মলই ন যার গই নে, না আঁরা ন ফারির দে এরি। আঁরাত্তে উন তেজ এগুন আছে দে, হোসাইনি তেজ এগুন আছে দে, শেরে বাংলার তেজ এগুন আছে দে। শাহিনশাহী সিরকুট, এই সিরকুট শরীফেত্তুন এডে বাংলার জবিনত আইস্যে দে, মানুষর মরি গেইয়ে দে দাড়ি টুপি আছে, দেখে দে ভিতরর ইমান হাই ফেলাইয়্যে, ইমানর বাত্তি এগুন জ্বালাইবাল্লাই, মদিনার লই কানেকশন গরিবাল্লাই শাহিনশাহী সিরকুট, এই সিরকুট শরীফেত্তুন আইয়েরে, আঁরারে এন্ডে বেলায়তর বাত্তি জ্বালাই দি গেইয়ে গই দে। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শাহেনশাহে মদিনা! শাহেনশাহে মদিনা! চা দিয়ে যদি, এগুন তো ডায়াবেটিসর ওষুধ। তো অতিরিক্ত চিনি দি ফেলাইয়স। বদলায় চিনি ছাড়া আন গই। উরগুমাই ডায়াবেটিস ধরি গেই গই। অয়, উরগুমা তো ফত্তিদিনে দুঁরিদ্দে। তইলে আইয়ন, দুই চাইরর এবেলা হতা হুনন, দরকারি বিষয়। ইমান রক্ষা গরিবাল্লাই আওলাদে রসুলরে ভালোবাসা ফরিবো। ঠিক নে? ওয়াবি মাদ্রাসার টিঁয়া নইদ্দো, কবিরা গুনা। কারণ এত্তুন এজিদ তৈয়ার অইবো দে। কিয়া? মলই, ও মারে মা। হতর গেঁডি আঁর ফুতাইনে। ফেট কত্তর, আঁতুড়ি বার গইল্লে দুইলাই অইবো। হনো ভুল অর না? গোঁড়া দি মাজারত ন যাইবা, চাইরদিন্না ন গরিবা, চালিশা ন গরিবা, এই জুলুসত ন যাইবা, মক্কা যাইবা, মদিনা ন যাইবা, মাজারে টাজারে ঢাকা বাগা ন যাইবা, ওরস ন গরিবা, মিলাদুন্নবী হারাম, জায়েজ নাই, চাইরদিন্না নাই, চালিশা নাই, জানাজার ফরে মুনাজাত নাই, ফরজ নামাজর ফরে মুনাজাত নাই। হনো ভুল অইয়ে না? বুঝাই দি ফেলাইল দে। চাইরদিন্না বেদাত, চালিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, শুধু বেদাতর কন্ট্রাক্টর ইতে। চাইরদিন্না বেদাত, চালিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত। এনে বেদাত হইয়ে দেন আঁর ফুতের ফুতে। এহন ওয়াবি মাদ্রাসাত এক ডেকচি বিরিয়ানি ভাত তোঁয়ার বাফে চাইরদিন্না দিয়্যে চাই, ভাত হাইয়ে হাইয়ে ডেকচি দোগালাই দিয়ে দে। হাই ফেলাই দে। হনো ভুল হইন নে? আঁরা সুন্নি অলর ভাত হাই হাই এই বাতেল অল গেঁডি এত্তর গরি দে। চাইরদিন্না বেদাত, চালিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন্নবী বেদাত। আমারে মা, মা, মা। শেষ পর্যায়ে সুন্নি অলর মাহফিলত ঢুকি গেই গইয়া। শুধু বিরিয়ানি ভাতর লাই। ওদিন আটাজারি এক্কান মাহফিলত গেই। গেই দে দেইদ্দে উগ্গা চেয়ারত বইয়েরে দেইদ্দে লই লই। মানুষ বিয়াক ভাত ফাইয়ে গেইয়ে গই। ইতে তো মাদ্রাসাত্তুন আইস্যে দে। ইতে তো ভাত গলার দে হনে জানে। আঁই হইদ্দে মাহফিলত হত আল্লার অলি আইয়্যে। মাতাই চাআছো না। উইতে হদ্দে হুজুর, হদ্দে উঁ, উঁ মানি এত্তে গাল ফুরাই লাইক্যে। উন সাপ্লাই দি ফেলার দে, কারণ মাদ্রাসাত তো ইতে রাতুর দু উঁইয়েরে চাইবো। তুই হডে গেইয়স? এই ইয়াল্লাই, হুজুর, আহা, আঁই বুঝি দে এন্ডে ভিতরে মরা খাবাত বইস্যে বুলি। দে দে ন ভাই, ভাত গলার দে। আঁরাত্তুন হাই গেঁডিরে এত্তর গরি মাইকে রাত কত্তর হইলছ। বিরিয়ানি চাইরদিন্না বেদাত, চালিশা বেদাত। আঁর রসুলরে প্রশ্ন গরেদ্দে সাহাবি অলে, ইয়া রসুলাল্লাহ, আফজালুল আমাল, ভালো আমল কি? আঁর নবী হদ্দে তুতইমুত তোয়াম, মানুষরে হাবঅ গই, হাবানত্তুন বড় ফজিলত পৃথিবীত আর কিছু নাই। খাওয়ানর ফরে ফেট ফুরাই গেলে দোয়া খুঁজা ন ফরে, দোয়া উন এনে বাআর অই যায় গই। হঅ না? খাওয়ার ফরে ফেট ফুরাই গেলে দোয়া আর খুঁজা ন ফরে, দোয়া গুন। কিরবা ঠিক নে? ইয়াল্লাই বাতেলর মাদ্রাসাত ফোয়াও ন দিবে, টিঁয়াও ন দিবে। বাতেল অলর নবীর দুশমনর মাদ্রাসাত টিঁয়াও ন দিবে, ফোয়াও ন দিবে। উইতারা হদ্দে হুজুর কি হইতে লাইগ্গো, আঁর ফোয়া ইবা এডে ন না। খবরদার। বাতেলর মাদ্রাসার মুফতি অন আর সুন্নি মাদ্রাসাত ফাইভত ফরন, আশেকে রসুল বনন, একই সমান। ঠিক না? কিয়া লাইক্কো? তুঁই তো মনে গরিগো দে, আঁত্তু উগ্গো ফোয়া অইলে, আঁই আঁর রসুলর মাদ্রাসাত ফরাইয়ুম, আলেম বানাইয়ুম, আঁই মরি গেলে এক্কানা আঁর কবরস্থানত যাইয়েরে এক্কানা কি গরিবো? আগুন তো এতেকাফ তাইক্কে ফান অইয়্যে। জোরে গরি হঅ না। কিছু খুলি দঅ না ভাই। হ্যাঁ। দরজা জানালা বেগ্গুন বাঁধা তাইলে নেটওয়ার্ক ঢুকতো চাআ না। তো মুখ নাক বেক বাঁধি ফেলে ওয়াজ গলাইয়ুম কুন্দি। এমিক্কে খুলো না, এক দাগ ফাইনি চাই এনে। ইয়েলে বেক্কানে নাড়ি ফেলাইলিয়ে। বিরক্তি লাগাননি হনো? এই অনত্তু উগ্গুয়া ফোয়া অইলে নিয়ত গরি লাইক্কো দে, আল্লায় যুদি বড় গরে রসুলর বাগানত দিয়ুম, আঁই মরি গেলে ফাতিয়া গরিবো, আঁর কবরস্থানত যাইয়েরে। এক্কা মাতিলে গম লাগে দে এরি। জিয়ারত গরাইবো। তুই হন উছিলে ন মাতিলি দে। হতা ন হইলে বুঝিবি দে তুলি দিয়ুম। না, ওয়াবি কা হইবিলা। তইলে আইয়ুন, এক গলস ফানি লঅ। তোরাত্তুন খুজি খুজি খা ফরের অডো। উন ইন্দি দিবি দে না। ফানি দিবি, ইয়া দিবি। ওয়াজ উনদ্দে ন, চা গুনিতে খাই ফেলাদ্দে। হন চা, ওয়াজ উনদ্দে। ইতে যার যার টানিতে টানি ফেলার। ন বুঝি। বউত জাগাত, বউত জাগাত মাহফিলত গেইয়ি দে। বড় বড় গরু জরাইয়্যে। দেইদ্দে রাইতর 2টা বাজে, দেইদ্দে জিলাপি এদ্দর কচুরি। কিরে হডে গরু হডে, হদ্দে উনতে এত্তেফাক গরি ফেলায়। এদুলা লোভ অল হদুয়া দেক্কি মাহফিলত আই। এইল্লা বউত কমিটি অলরও দেক্কি। ফোয়া দিবে নিয়ত গরিগো দে, উগ্গুয়া ফোয়া অইলে হডে দিবে? রসুলর ঘরত মাদ্রাসাতু, আল মাদ্রাসাতু বাইতি, কার ঘর? নবীর ঘর। আল মসজিদু বাইতুল্লাহ, মসজিদ কার ঘর? ফোয়া ধরো না, উগ্গুয়া অইয়্যে, 7 বছর অইয়্যে ধরো না, 7-8 বছর অইয়্যে। এহন চিন্তাত ফইল্লো দে হন মাদ্রাসাত ফোয়াগো দিলে কি অর? ভালা অর। ফোয়া ইবা লই চিন্তাত ফরিগিয়ে। ফোয়ারে ধরি ধরি চার দোয়ানর ঢাকত লই গিয়ে। লই যাইয়েরে চার দোয়ানআলারে হদ্দে, "ওডা এক কাপ চা দে।" একজনরে একজনে হঅর, "ওডা তোর ফোয়ারে লই আইস্যো দে না?" হদ্দে, "অয় ওডা।" হদ্দে, "আন্নি দে ফোয়ারে এক্কান মাদ্রাসাত ভর্তি গরাইবাল্লাই নিয়ত গরির।" চার দোয়ানর হোনাদি উগ্গুয়া বই লইয়ে মোহতম। দাড়ি টাড়িও লাইক্যে, ফেরগুয়ো মজবুত। ইবা হদ্দে, "ওডা ইক্কা আই। তোর ফোয়াউয়া সুন্নি মাদ্রাসাত ন দিস। সুন্নি মাদ্রাসার ফরাত্তুন খারেজি মাদ্রাসার ফরা এক্কানা হরা। খারেজি মাদ্রাসার ফরা এক্কানা ফরা হরা।" হঅ না, ফরাও হরা। ফরাও হরা। ফইসাও হম। ফরাও গম। এসে হঅ। ফইসাও হম, ফরাও গম। তুই ইয়াল্লাই সুন্নি মাদ্রাসাত ন দি, খারেজি মাদ্রাসাত দি ফেলা গই। তোর ফোয়াউয়া বেশি গরি শুদ্ধ অইবো। উইতে হদ্দে, আঁই তো ফারাত কিছু গরিত ন ফাইল্লাম, মলই অইত ন ফারি, ইতের ফোয়াউয়া বানাই দিলে এই ফুতে গোডা ফারা খাই ফেলাইত ফারিবো। বুইজ্জো? শতানে শতানে টানে তো। উই তো রিক্সা চালা দে মানুষ, ভ্যান গাড়ি ঠেলে দে মানুষ, দিন মজুর মানুষ। হদ্দে তইলে হডে দিতে হদ্দে, হদ্দে দিয়াঙ্গের ফাআর ইন্দি এক্কান ভালা মাদ্রাসা আছে। দিয়াঙ্গের ফাআর ইন্দি এক্কান। ফাআরে ফর্বতে হোনায় জঙ্গলে বেগ্গুন মাদ্রাসা এডে। হায় রে রে রে, ফেসবুক, ইউটিউব, খবরত আর বদ্দাইন্যুয়াইন্যের বলৎকার হম, ফরাও গম যেত্তে হইয়্যে। এডে কি ফরাত না উজুরুল্লো গরাত? ইতে হইত্তারে না? ইতে তো কিচ্ছু ন জানে, আজাইচ্ছা মাদার গাছ। টিঁয়া হম হইয়্যে আর ইতে, আঁরার সুন্নি প্রতিষ্ঠানরে বাদ দি, ফোয়া গলাই দিল দে দিয়াঙ্গের ফাআরত। বুঝত আইয়্যের না? উন ওয়াজ গরিদ্দে, খাইতে বেশি গম অইবো, খাই অ্যান্টিবায়োটিক। অইন্য ডাক্তরে 7 দিনে দিলে আঁই 4 দিন দি, কবার দিতে আইনি 4 দি, খায়াত কম। তইলে ফোয়া দি ফেলাইয়্যে। 2, 4, 5 বছর অইয়্যে। তুই বা 8 বছরগিয়া দিলে, 5 বছর অইলে হ বছর অইয়ে? হ্যাঁ? 13 বছর। তইলে বোবার মুখত কি ফুইট্যে? হঅ না, বোবার মুখত? ফোয়া বাড়িত দিয়াঙ্গের ফাআরত্তুন ছুটিত আইস্যে। বাফও রিকশা টিকশা চালায়, ঘরত আইস্যে। ফোয়ার মা হদ্দে, বউত দিন অইয়ে, আজিয়া তোঁয়ার দাদির এক্কানা, তোঁয়ার মার, তোঁয়ার বাফের এক্কানা ফাতিয়া দঅ না। তুই তো কুরো উগ্গুয়া আইন্যে, হঅ না কি? ফোয়াও দেদ্দে কেনে কেনে, হলে বেকলে ছুটি, এদিন আইস্যে। আব্বা, আমি এসেছি। বাফে হদ্দে, হত হত শিক্কে এসো? হ্যাঁ, আমি এসেছি। বাফে হদ্দে, অ ফুত বর গম অইয়ে, টাইম মজিম আইস্যোস, হঅ। আইস্যোস, আইস্যোস একবারে। আজিয়া তোর দাদার ফাতিয়া দির, আর মসজিদর উজুররে কা ডাইকতাম। মসল্লা বিছাই উজু কালাম বানাই তোর দাদার নামের উদ্দি, দাদির উদ্দি, এক্কানা কি গর? ফাতিয়া দি চাইলে সোয়াব গর। ইবা হরা ফরা গরি আইস্যে দে ইবারে বুঝার দে। ইবা কি হর হইতারো নি? আব্বা, আঁরার বড় উজুরে হইয়ে দে উন কিতাবত নাই। আঁরার বড় উজুরে হইয়ে দে উন কিতাবত। অইয়ে না? অইয়ে না হঅ? আঁরার বড় উজুরে হইয়ে দে উন কিতাবত। ইতে রিকশা চালা, ভ্যান গাড়ি চালা দে দিন মজুর মানুষ। মাসে মাসে যাইয়েরে টিঁয়া দি আইস্যে দে মানুষ। ফোয়ার মিক্কা গরিয়েরে চাই লইয়ে। হায়রে! বিয়েস্ত এক্কানা ফাইতাম দে তো ইয়েন তই ফুতে গলাই দিয়ে। আঁরে হনে হইয়ে ইতারে মাদ্রাসাত দিতো, ইতে আঁসাইস্যে মাদার গাছ থাইলেও আঁই মরি গেলে এক্কানা জিয়ারত অইলে গইত্তো। এই যে হন নি? আমার দয়াল নবী বলতেছেন, মানুষ যখন মারা যাবে, মানুষ যখন মারা যাবে, ধন চাইবে না, দৌলত চাইবে না, সম্পদ চাইবে না, মার্কেট চাইবে না, জাগা সম্পত্তি চাইবে না, ঘরবাড়ি চাইবে না। মানুষ মারা গেলে শুধু একটা জিনিসের মোহতাজ, সেটা হলো দোয়া। মানুষ মরি গেলে শুধু একটা জিনিস চাইবো দে ইয়েন কি? ওয়াবি অলে সর্বপ্রথম বন্ধ গরি দিল দে ইয়েন কি? দোয়া। কিরে বা, গোস্সা অইয়ো না? ইবা ফোয়া মলই ন বাইন্নাই, আঁসাইস্যে মদার গাছ থাইলে আরো বেশ ভালা ন অইতো? ইতে মাহফিলত বইস্তো, মা বাফেল্লা দোয়াও গইত্তো, শুক্কুরবারে কবরস্থানত জিয়ারতও, বছরে 6 মাসে ফাতিয়াও। ইতেরে এজিদ বানাই ফেলনে। ইয়া তো ইতে বরবাদ অইয়ে, ইতে গোডা ফারারে বরবাদ ন গরিগি? এ হতা এগুন হইলে দোষ অই যায়গি দেরি। তারফরে হদ্দে জাহাঙ্গীর হুজুরে গাইল দে। এডে গাইল দিই নে? এগুন দেহাই দিই দি। আহা! আফসোস! ইতারা বলে হারাম ন খায়, আমরা হারাম খাই না। শেরপুর, মুর্শিদপুর দরবার শরীফত্তুন ছাগল, ভেড়া, দুব্বা, ঠইন্নুন ফইয্যন্ত মতমে লই আইয়ের দে। হুজুর, এগুন কেন লাগের? হদ্দে, আলহামদুলিল্লাহ ফাইছি। হার বদিনা জিনিস লই আইয়র দে। চাইদ্দি ওরস হারাম। ছঅল ইবা কেনে জায়েজ গরি লই ফেলালি? ইবা খাইয়েরে, বউঅর লই থাকিয়েরে ফোয়া জনম দিয়ে দে ফোয়া ইবা শুদ্ধ না? ওবা গাইল দি না রে? দেখাই দি দি। এ মুর্শিদপুর দরবার শরীফত শেরপুরত কে মোবাইলে ন দেখো? ঠইন্নুন লই আইস্যে, ভেড়া লই আইস্যে, গরু লই আইস্যে। ওই আঁরার নূরে বাংলা হুজুরে গান উগ্গা বানাই দে না? গরু চোর হইয়েরে। ইতারা ফাতলা ফাতলা গোস্সা অর ফাল্লা। উগ্গুয়া হদ্দে আঁর বিয়াই উগ্গুয়া ফরি গেইয়ে দে ওয়াবি, হুজুরে হন আঁরে চাই চাই হন নি? আর আঁই তোঁয়ারে ন চিনি অ ভাই। আঁই আঁর তালে ওয়াজ গরির দি। আল্লাহ এগুন আমল গরিবার তৌফিক দঅক। ওরস হারাম অইলে ছঅল ইবা কেনে হালাল অইলো? দুম্বা ইবা কেন আঁরাই লইলো গরু, গরু লই গেলি গই দে। তুই এত্তর উগ্গা মাথাত ফেরুয়া ফিন্দি, এদ্দুর লাম্বা এদুয়া দাড়ি রাখিয়েরে যে, মাজারত্তুন গরুগুয়া যে লই গেলি গই, মাথাত গরি টইনগুন লই গেলি গই, এগুন কেনে জায়েজ গরি ফেলালি তুই? হারাম অইলে বেয়াগ্গুন হারাম ন অইবো না? ওরসর ভাত হারাম অই গিয়ে গই, গরু চুরি লই গিয়ে দে, ইবা কেনে হালাল অই গেল গই? ইবা হাইয়েরে, হারাম হাইয়েরে ফোয়া জনম দিয়েছে দে ইবা শুদ্ধ না অশুদ্ধ? গাইল্লি নে? দেখাই দি দি। আল্লায় আমল গরিবার তৌফিক দঅক। কঠিন। গাট্টিঅলা অলে এই দেশত ইসলাম ন আনে। এই দেশত ইসলাম আইন্যে দে আল্লাহর অলি অল। খাজা গরিবে নওয়াজ, যার জবানের তাসিরে, যার জবানের তাসিরে 90 লক্ষ মানুষ মুসলমান হয়েছেন। সুবহানাল্লাহ হঅ না। আজিয়া মহাভারতত এদুয়া মুসলমান দেইদ্দে উন বেগ্গুন আল্লাহর অলি অলর অবদান ন? এছে হঅ না। তোরা কেন আল্লাহর অলি অলর লই বেয়াদবি গর? মান আদা লি ওয়ালিয়ান ফাকাদ আযানতুহু বিল হারব। আল্লায় হঅদ্দে, যারা আঁর আল্লাহর অলি বন্ধু অলর লই মশকারি গরিবো, আমি আল্লাহ তাদের সাথে যুদ্ধ ঘোষণা করলাম। বাঁচিবার হনো সুযোগ আছে না? তুই হডে যদ্দে রে? তইলে আইয়ো, বড় গরি দরুদ শরীফ ফরো, আঁর রসুলর লই কানেকশন অই যক গই। সালাতুন ইয়া زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ صلاۃ یا رسول اللہ علیکم، سلام یا حبیب اللہ علیکم۔ আল্লাহ আঁরারে কবুল গরক। এত দয়াল নবী আঁরার নসিবে ধইরগে দে। এত দয়াল নবী আঁরার নসিবে ধইরগে। আঁর রসুলত্তু উগ্গা গাধি আছিল। গাধা ন, গাধি। ইবার নাম আছিল দে আদবা। হউগ্গা গাধি আছিল, তর মইধ্যে যিবারে বেশি আঁর নবী সোয়ার অইয়্যে, ইবার নাম আছিল, নাম দিয়ে দে আঁর রসুল কি? আদবা। তে ইবার ফিডর উদ্দি আঁর নবী সোয়ার অইতো। গাধা ইবাত্তুন, গাধি ইবাত্তুন, আতইয়াবু মির রিহিল মিসকি। ইবাত্তুন মেশকে আম্বরর খুশবু বার অইতো। কিয়া, নুরুন নবী বাইজ্জে দে, গাধি ইবা দামি অই গেইয়ে দে। আঁর রসুল যিন্দি বাজে ইন্দি কি অই যায়? খুশবুওয়ালা অই যায়। ফামা ইস্তাকবালাহু জাবালুন ওয়ালা শাজারুন ইল্লা ওয়া হুয়া ইয়াকুলু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ। আঁর নবী মাঢে ময়দানে ফাআরর সাইডে আঁডিলে জাবালুন ওয়ালা শাজারুন, গাছে বাঁশে ফাআরে আঁর নবীরে ওয়া হুয়া ইয়াকুলু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ। ফাআরর জবান খুলি যাইতো, আঁর নবীরে সালাম দিতো বিলে হঅদ্দে। গাছে বাঁশে আঁর নবীরে কি দিতো? সালাম দিতো। ইয়াল্লাই যারা রসুলরে চিনিত ফাইরগে ইবা সিদ্দিক আকবর অইয়্যে। আর যারা চিনিত ন ফারে ইবা আবু জেহেল অইয়্যে। ঠিক না? আইয়ন গাধি হইলাম দে। ফিডর উদ্দি, যিবার উদ্দি সোয়ার অইয়্যে আঁর নবী। গাধি ইবা হতা হইতো। আঁর রসুল প্রত্যেক জাতের ভাষা বুইজতো। কারণ ইবা ইমামুল আম্বিয়া, আঁর দয়াল নবী প্রত্যেক জাতের ভাষা বুঝতেন। তে আঁর রসুল যখন দুপুরে শুইতেন, গাদিত্তে জিজ্ঞাস গইত্তো, "ও গাদি, তুই কি হতন শুইতে আবি না মদিনার অলিতে গলিতে ঘুরিয়া আবি?" হারে হইতো দে? তুই কি ঘুরিয়া আবি না আঁই নবীর ডাগদি এডে ফরিতা আবি? গাদিয়ে হদ্দে, ইয়া রসুলাল্লাহ, অনে এক্কানা রেস্ট লন নি, আঁই এক্কানা মদিনার অলিতে গলিতে ঘুরিয়া আই গই। সুবহানাল্লাহ, ইবা লই মারপিট চলের না? বড় গরি হঅ না, সুবহানাল্লাহ। ইবা বুখারী শরীফের লাস্ট ফারা, একবারে 30 ফারাত আছে। উগ্গা সুবহানাল্লাহ, একটা আলহামদুলিল্লাহ যদি আল্লায় কবুল করে, এ সুবহানাল্লাহ, আলহামদুলিল্লাহ দি কিয়ামতর দিন মিজানের ফাল্লা ফরিফুন্ন অই যাইবো গই হদ্দে। আসমান জমিনের খালি জাগা ফরিফুন্ন অই যাইবো গই। সুবহানাল্লাহ বলতে থাকবেন, গুনাহ ঝরতে থাকবে, অন্তরটা মদিনা রসুলের সাথে কানেকশন হতে থাকবে। তই গাদি ইবা ঘুরিবেল্লাই গেইয়ে। যুদ্ধর মাঠত্তুন আইয়েরে আঁর নবী যুদ্ধ জয় গরি, একটা যুদ্ধ জয় করে আমার রসুল আসতেছেন। তো গাদিয়ে রসুলুল্লাহ হতা হর, ইয়া রসুলাল্লাহ, অনে গোস্সা ন অইয়ন, অনল্লা এক্কা হতা হইত্তারিগুম না? হনে হদ্দে? গাদিয়ে। তে আঁর নবী হদ্দে, আঁই ইমামুল আম্বিয়া, আঁর লই হতা হইত্তারিবা, আঁই গোডা জগতল্লাই রহমত। وما أرسلناك إلا رحمة للعالمين। আঁই গোডা দুনিয়াল্লাই রহমত। গাদি আমার দয়াল নবীকে বলতেছেন, ইয়া রাসূলুল্লাহ, আপনার সাথে আমি একটা কথা বলবো। আপনি যুদ্ধর ময়দান থেকে জয় হয়ে আসতেছেন, আপনি রাগ করবেন না তো? আঁর রসুল হদ্দে, রাগ কেন করব, বলো। হদ্দে, ইয়া রাসূলুল্লাহ, অনে দুনিয়াত্তুন আগে যাইবেন না আঁই গাদি আগে দুনিয়াত্তুন যাইয়ুম গই? প্রশ্ন বড় কঠিন না? এসো। গাদিয়ে রসুলরে প্রশ্ন গইল্লো দে, অনে রসুল আগে রওজাত যাইবেন, না আঁই আগে মরিগুম? আঁর রসুলে চোগর ফানি ছাড়ি দিলো। গাদি, বড় জটিল প্রশ্ন গরি ফেলাইলা। যিয়ান আঁই খুশি মনে যুদ্ধত্তুন আইস্তাম আছিলাম, কিন্তু প্রশ্ন গইল্লা দে বড় কঠিন প্রশ্ন। উত্তরগান এহন দিত ন ফারির, কিছুদিন পরে আমি রসুল তোমাকে জানিয়ে দেব। আজিয়া হইতাম ন। কিছুদিন বাদে আঁই নবীয়ে তোঁয়ারে হইয়ুম, জানাইয়ুম। গাদিয়ে সবর ধইল্লো, রসুলে হঁত্তে হইবো, আঁই দুনিয়াত্তুন আগে যাইয়ুম না রসুল পাক দুনিয়াত্তুন রওজা মোবারকত আগে যাইবো। ঠিক একদিন 12ই রবিউল আউয়াল, মালাকুল মউত আজরাইল আঁর রসুলর ঘরর দরজাত আজাই ফারাই আল্লায় ফাঠাইয়ে, ও মালাকুল মউত, যাবি দে যাবি, রসুল এজাজত দিলে ঘরত ঢুকিবি, আর এজাজত ন দিলে কিয়ামত ফইয্যন্ত রসুল পাকের দরজা মোবারকে দাঁড়িয়ে থাকবে। যাবি দে যাবি মালাকুল মউত, ইন্নাল্লাহা ইয়াকরাউকাস সালাম। তোঁয়ার সালাম আগে নইদ্দো আগে, আঁই আল্লার উগ্গা সালাম আঁর নবীরে ফোঁছাই দিয়ো। আমি আল্লার একটা সালাম আমার হাবিবকে ফোঁছাই দিয়ো। সালাম দেদ্দে হনে? আর আঁর নবীর সালাম লইয়েরে মস্কারি গরেদ্দে এজিদ হদুয়াই, ন দেখো? আফসুস, বদনসিব। সালাম আর দরুদ শরীফ ফরিজ্জে দে সর্বপ্রথম হনে? ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা। আল্লাহ হদ্দে, আঁই ফেরেশতা অল লই সর্বপ্রথম দরুদ এবং সালাম আঁই ফরগি দে। এই দরুদ সালাম লই যে ব্যক্তি মস্কারি গরিগিয়ে, এগুন স্বাভাবিক হনো আজান দইন্যা এগুনর নসিবত জোট্টে না? এই যে হন নি? গাইল দিই নে? দেখাই দিই দে। গাদি, মালাকুল মউত হাঁছে আইস্যে, আঁর রসুল এক একজনর লই হতা হই হই বিদায় লর। দুনিয়াত্তুন ফর্দা গরিবো। সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহু ইবা খলিফাতুর রসুল, খলিফাতুর রসুল হজন? এই যে হঅ না? একজন। উস্তুনা খান্নানা, খাজুর গাছ বউত আছে, কিন্তু উস্তুনা খান্নানা উগ্গুয়া। যিবা মসজিদে নববীত আঁর নবী এলাইন্না দি দি খুতবা দিতো ইবারে হইতো দে উস্তুনে খান্নানা, যিবা রসুলুল্লাহ হতা হইয়্যে। বড় গরি হঅ না। শুধু হতা হইয়্যে দে ন, আঁর নবীরে হঅদ্দে অনে যে জান্নাতুল ফেরদৌসত থাকিবেন ইয়ানত আঁরেও লাগা ফরিবো। محبت سرِ قدرت ہے، رمزِ اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ সালাতুন ইয়া। আরো জোরে, সালাতুন ইয়া। তইলে আইয়ন, আঁর রসুল সিদ্দিক আকবররে ডাক মাইল্লো। ডাক মারার সঙ্গে সঙ্গে সিদ্দিক আকবররে হঅদ্দে, ও সিদ্দিক, ইসলামের বাগানটা তোমার দিয়ে শুরু হয়েছে। সর্বপ্রথম কলমা ফরদ্দে ইবার নাম সিদ্দিকে আকবর রদিয়াল্লাহু তাআলা আনহু। ইবারে হঅদ্দে, আঁই নবী যে ইসলাম 63 বছর জিন্দেগি সাজাইলাম, এই ইসলামের সমস্ত দায়িত্ব আমি আপনাকে দিয়ে গেলাম। তুঁই ন হাইন্দো। ও সিদ্দিক, তুঁই ন হাইন্দো, তুঁই ইয়ানর ভার বজ্জা লঅ। সিদ্দিক আকবর গছিয়েরে লইয়্যে, গেইয়্যে গই, বাদি বারে গেইয়্যে। হযরত আলীর লই হতা হইলো, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার হতা হইলো, মা আয়েশা সিদ্দিকার লই হতা হইলো, হযরত বেলালর লই হতা হইলো, হযরত ওসমান জুন্নুরাইনর লই হতা হইলো, এক একজনর লই কি হঅর আঁর নবী? শেষ বিদায় লর। গাদি ইবা এইল্যা এইল্যা গরি উল্ডাই ফুল্ডাই আঁর নবীর ঘর উজু চাই লইয়্যে। আঁর নবী এক একজনর লই হতা হঅর, আইজো আঁরে ন ডাকের কা? সবার সাথে কথা বলার পরে আঁর নবী বিয়াগ্গুনরে সরাই দিলো, তোঁয়ারা এক্কানা আরগল অই যঅ গই। আঁর আশেক গাদির সাথে আমি কথা বলবো। আদাবার লই কি হইবো? গাদিরে ডাইক্যে। ফিডর উদ্দি আত বুলোয়ার। ও গাদি, বউত দিন আগে তুঁই আঁরে এক্কান প্রশ্ন গরগিলা, আঁই নবী দুনিয়াত্তুন আগে যাইয়ুম না তুঁই গাদি? ও গাদি, আমি রসুল দেখতেছি মালাকুল মউত দরজার মধ্যে এন্তেজার করতেছেন। আল্লাহর সাথে আমার রফা দফা হয়ে গেল। محمد کی امت نہ جائیں گا دوزخ، یہ وعدہ رسولِ خدا کر چکے ہیں۔ আল্লাহর সাথে আঁর লই হতাবার্তারা কি অই গেইয়ে গই। এহন তুঁই গাদির লই আঁই হতা হইদ্দে, আল্লায় তোঁয়ারে লাকি দিয়ে, আঁই নবীত্তে দুনিয়াত্তুন যন গই ফরের। ইয়াল্লাই তুঁই আঁর ঢাগর এডে থাইক্যো, রওজার আশেপাশে থাকিবা, আঁর সাহাবি অলে তোঁয়ারে বেশি মহব্বত গরিবো। আঁই যাইর গই, গাদিরে আতাই ফাতাই দের। গাদি আঁও ন হর, নাও ন হর, দুই নয়নর ফানি চোগদি ছাড়ি দি আস্তে গরি রসুলে পাকর ঘরর দরজা মোবারকত বসে রইলেন। মাতের না? ন মাতের। রফা দফার পরে আল্লাহর পেয়ারা মাহবুব নবী দুনিয়ার থেকে পর্দা করলেন। উচ্চ স্বরে বলুন, সুবহানাল্লাহ। আঁর রসুলরে কিভাবে রওজা মোবারকত ঢুকার, ইয়ানো গাদিয়ে দেখের না? হঅ না? হনে হনে আঁডের, হনে হনে হবর কুরের, বেগ্গুন দেখের না? রসুলর রওজা মোবারকত হনে কেন গরের দেখের না? সমস্ত কিছু ওই গাদি আদেবা চোগে বেয়াগ্গুন চাই লইলো। সাহাবায়ে কেরাম গড়াই গড়াই হাঁদের। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু তলোয়ার নিয়ে এমন এমন ঘুরাইতে লাগলেন, কোনো ব্যক্তি যদি বলে আমার রসুল দুনিয়ার থেকে চলে গেছে, আমি তাকে কতল করব। কারণ আমি নিজের চোখে দেখতেছি, নিজের কানে শুনেছি, يتحرك, আমার রসুলের দুই ওঁঠ মোবারক লড়ে লড়ে উম্মতি উম্মতি বলে কাঁদতেছে। আঁর নবী হাঁদের দে আঁই নিজের হানে উন্নি। কে আঁর নবী দুনিয়াত্তুন গেইয়ে বিলি হইলে ইতারে আঁই কি গরিগুম? ফাগল অই গেইয়ে গই রসুলর লাই। عشق نبی میں مرنا، عشق نبی میں جینا، میرے موت بھی جب آئی تو ہو سامنے مدینہ۔ صلاۃ یا গাদিয়ে দেখতেছে রসুলে পাকের সাথে কি হচ্ছে না হচ্ছে। مستیوں نے زور دیا ہے آیت قرآن کی، آنکھوں میں جھومتی ہے اور روشن ایمان کی، ہاتھوں میں توحید کا عرفان آ گیا، کملی والے آپ کا مستانہ بن گیا۔ صلاۃ یا আল্লার নবী গোডা দুনিয়ারে ফানা বানাই দি, আশেক বানাই দি। আঁর নবী মদিনার ঝলক লাগাই দি, নবুয়তর খুশবু লাগাই দি, নুরুন নবী রওজা মোবারকত যারগই। গোডা আশেক বিয়াগ্গুন ফাগল অই গেইয়ে গই। গাধা দেখের না? গাধিয়ে বিয়াগ্গুন দেখের। দাফন কাফন অই গেইয়ে গই। আস্তে গরি গাধি ভিতরে রসুল পাকর রওজা মোবারকত ঢুইক্কে। সিদ্দিক আকবর রাদিয়াল্লাহু আনহু, ও সাহাবি অল, খবরদার, আঁর রসুলর গাধি ইবার লই কেউ বেয়াদবি ন গরিবো। এই গাধির ফিডর উদ্দি ইমামুল আম্বিয়া সওয়ার হয়েছে। ইবার লই কেউ বেয়াদবি ন গরিবো। গাধি আঁর রসুলর রওজা মুবারক অইয়ে দে নিজর ঘরত, ঠিক নে? সিদ্দিক আকবররে প্রশ্ন গরিগে, নুরুন নবী যেত্তে দুনিয়াত্তুন পর্দা গইল্লো, এহন জান্নাতুল বকির মইধ্যে দাফন গরিগুম না অইন্য মিক্কা দাফন গরিগুম? সিদ্দিক আকবর উত্তর দিল দে, মানুষ মরি গেলে না কবরস্থানত লই যা, আঁর নবী তো হায়াতুন নবী। ইবা যেঁডে আছে, এঁডে থাইবো। حياتي خير لكم ومماتي خير لكم। আঁর রসুল দুনিয়াত যেইল্লা জিন্দা, রওজা মোবারকত জিন্দা, يتصرف في الكون। আঁর নবী রওজা মোবারক থেকে গোটা পৃথিবী পর্যবেক্ষণ করতেছে। গাধি রওজা মুবারকত ঢুকিয়েরে দুই ওঁঠ মুবারক লাগাই দিল রওজা মুবারকর কদম মুবারকত। অঝোরধারে চোগর ফানি ফরের। একদিন গেইয়ে গই, দুই দিন গেইয়ে গই, তিন দিন গেইয়ে গই, হানা আছে না? আহা, কও না। ওই গাধিয়ে আদে বার হনো হানা নাই, ফিনা নাই। সিদ্দিক আকবর রাদিয়াল্লাহু হঅদ্দে সাহাবি অলরে, এ গাধি ইবার ফিডর উদ্দি নুরুন নবী সোয়ার অইয়ে দে নয় না? ইবা 3 দিন ফইয্যন্ত কিচ্ছু ন হাইয়েরে রসুলর রওজা মোবারকত যে ওঁঠটান লাগাইবো, ওই লই লই চোগর ফানি ফেলার। ইবা হানা ন হাবাইলে আঁর নবী গোস্সা ন অইবো না? এক্কানা ডাকি লইয়েরে কিছু হাবাইয়ে না। সাহাবি অল গাধির ফিডর উদ্দি কি দিল? কও না। ও গাধি আইয়ো, এক্কানা কিছু হঅ। হরে চোগর ফানি আরো অররাই ফরের। ইয়ে হদিন অইয়ে হইলাম দে? 3 দিন বাদে গাধি আস্তে গরি আঁর রসুলর রওজা মোবারকত্তুন ওঁঠটান ছাড়ি দিল। ছাড়ি দি বাদ দি বার অই গেল গই। সিদ্দিক আকবর হঅদ্দে, ফারুক আজম হঅদ্দে, ইবা হইক্কা যার গই? এই গাধি যুদি আঁরাই যাই গই, আঁরা নুরুন নবীরে কি জুয়াব দিয়ুম? ফিছে ফিছে, ফিছে ফিছে সাহাবি অল যার না? এক্কা হঅ না। ফিছে ফিছে গাদির ফিছে ফিছে যার। দেকের দে ইবা হইক্কা যার, আঁডনত আছে। হাঁটতে হাঁটতে গাদি দেখতেছেন ডাইরেক্ট সোজা মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার ঘরের দরজা মোবারকে গিয়ে পৌঁছে গেল। আঁর রসুলর রওজাত্তুন হডে গেল গই দে? তইলে খুশবু চিন্নে না? মা ফাতেমা বিনতে রসুলিল্লাহ। চিন্নে না? দরজা বাঁধা আছিল এই টাইমত। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ভিতরে আছিল। আতিক্কা মা ফাতেমাত্তে খুশবু আই গেইয়ে গই দে, আঁর নবী ঘরত গেলে যেইল্লা কি আইস্তো? হঠাৎ গরি এইল্লা খুশবু আইস্যে, মনে ঠাইর গিয়ে দে নুরুন নবী আই গেইয়ে গই। গাধায় বাদ দিত্তুন উগ্গা টাইটল ফাট মলইর ঢুইক্কা সালাম দিয়া শুরু গরি গিয়ে, "আসসালামু আলাইকি ইয়া বিনতে রাসূলিল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম" বলে একটা মা ফাতেমাকে সালাম দিলেন। "আসসালামু আলাইকি ইয়া ফাতেমা বিনতে রাসূলিল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম" কই মা ফাতেমারে সালাম দিল দে হনে? গাধি ইবা। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা দরজা খুলি দি হু গরি হাঁদানি আরো বাইল্লো না কমিলো? আরে ইবা আঁর নবীর গাধা না, গাধি না? ও গাধি, হত্তুন আলি? ইবা রসুলর রওজাত্তুন আইস্যে দে। ইবা গাধিয়ে কি কর? আলাইকি হাজাতুন ইলা আবিকি ফাইন্নি যাহাবতু ইলাইহি। ও হা ফাতেমা, আলাইকি হাজাতুন। তোঁয়াত্তে কিছু মনর কথাবার্তা আছে না? তাইলে আমি গাধিকে বলো। ফাইন্নি যাহাবতু ইলাইহি। এগুন আঁই ডাইরেক্ট যাইয়েরে দয়াল নবীরে কইয়ুম, আমি দয়াল নবীকে রওজার ভিতর দেখতেছি। ইয়ে চিন্নে দে হনে? আঁরা দুই ঠেঙ্গে চিনতে বেশ কম অই গেছে। ফাতেমারে হদ্দে, কি মনর কথা আছে আঁরে হ। আলাইকি হাজাতুন, তোঁয়ার হনো হাজত ভিতরে তাইলে, কথাবার্তা তাইলে, আমি গাধিকে বলো, ফাইন্নি যাহাবতু ইলাইহি, আঁই যাইয়েরে এগুন আঁর নবীরে কইয়ুম। মা ফাতেমা চোগর ফানি ছাড়ি দিল। ও গাধি, এহন যাই মত্তন নুরুন নবীরে কইবা দে, আঁই ফাতেমারে হঁত্তে ডাক দিবো, এ হতাগান এক্কানা খবর গরি কই আইয়ো। উচ্চস্বরে বলুন সুবহানাল্লাহ।